chapter 2. Παρακαλῶ οὖν πρῶτον παντῶν ποιεσθαι δ᾽ ἔσες προσευχὰς ἐντύξεις εὐχαριστίας ὑπὲρ παντῶν ἀνθρώπων, ὑπὲρ βασιλεῶν καὶ παντῶν τῶν ἐν ὑπεραρχείᾳ ὀντῶν, ἵνα ἐνείμον καὶ ἡσύχιον βίον διαγώμην ἐν πάσῃ εὐσεβείᾳ καὶ σεμνότητι. Τοῦτο γὰρ καλὸν καὶ ἀποδεκτὸν ἐνώπιον τοῦ σωτῆρος ἡμῶν Θεοῦ, ὃς πάντας ἀνθρώπους θέλει σωθῆναι καὶ εἰς ἐπιγνώσιν ἀληθείας ἐλθεῖν. Εἷς γὰρ Θεός, εἷς καὶ μεσιτὴς Θεοῦ καὶ ἀνθρώπων, ἄνθρωπος Χριστὸς Ἰησοῦς, ὁ δοὺς ἑαυτὸν ἀντιλύτρων ὑπὲρ παντῶν τὸ μαρτύριον χειροῖς ἰδιοῖς. Εἰς ὃ ἐτέθην ἐγὼ κήρυξ καὶ ἀπόστολος, ἀλήθειαν λέγω ἐν Χριστῷ, οὐ ψεύδομαι, διδάσκαλος ἐθνῶν ἐν πίστει καὶ ἀλήθειᾳ. Βούλομαι οὖν προσευχέσθαι τοὺς ἀνδρας ἐν παντὶ τόπῳ ἐπαείροντας ὁσίους κέρας, χωρίς ὀργῆς καὶ διαλογισμοῦ, ὡσαυτῶς καὶ τὰς γυναῖκας ἐν καταστολῇ κοσμίῳ, μετὰ αἴδους καὶ σωφροσύνης κοσμεῖν ἑαυτὰς, μὴ ἐν πλήγμασιν ἢ κρούσῳ ἢ μαργαριταῖς ἢ ἱματισμῷ πολυτελείᾳ, ἀλλ᾽ ܗπρεπῆ γυναῖξιν ἐπ᾽ ἀγγελόμεναις, θεοσεβείαν δι᾽ ἐργῶν ἀγαθῶν. Γυνὴ ἐν ἡσυχίᾳ μανθάνετο ἐν πάσῃ ὑποταγῇ. Γυναῖκι δὲ διδασκεῖν οὐκ ἐπιτρέπω, οὐδὲ ἀουθυντεῖν ἀνδρός, ἀλλ᾽ εἶναι ἐν ἡσυχίᾳ. Ἀδὰμ γὰρ πρῶτος ἐπλάσθη, ἔτα Εὔα. Καὶ Ἀδὰμ οὐκ ἐπατέθη ἡ δὲ γυνὴ ἀπατέθησα ἐν παραβάσει γεγόνην. Σωθήσεται δὲ διὰ τῆς τεκνογωνίας, ἐὰν μένωσιν ἐν πίστει καὶ ἀγαπῇ καὶ ἁγιασμῷ μετὰ σωφροσύνης.